이성은! 뭐해? 뭐냐? 야, 쟤... 아, 그때 깔고 앉았더니 개! 어우, 둘이 차가 껴! 야, 표근이 좀 있는데! 애 갖고 장난치지 마! 아, 그냥 가던 길 가라, 어? 놀래기는... 얼굴도 졸라 재수 없는데, 웬만하면 시나 나오지 마! 뭘 배려! 어? 야, 가자! 빨리 와, 병신아! 야, 너 어제 승표랑 어디 갔었어? 어? 비디오빵 그래? 뭐 봤는데? 그게 보긴 봤는데, 뭘 봤는지 잘 기억이 안 나네 여보세요? 왜? 뭐하나? 궁뎅이라고 하지 마! 야, 궁뎅이니까 궁뎅이라 그러지! 방댅이라 그러냐? 야, 준승! 핸드폰 갖고 나오나? 아이씨, 걸렸네... 아, 너 때문에 지금 핸드폰 갖고 나오라잖아! 빨리 안 나오나? 나갑니다! 기다리세요! 내일 갈 데 있으니까 시간 비어나와! 알았지? 야, 나 낼 시간 없어! 야, 야! 그리고 수업 시간에 전화 좀 하지 마! 어? 애들 공부하는데... 끊어! 야, 너 뭔데 그래? 지은성이야? 누구? 지은성? 너 지금 산 거 지은성이랑 통화한 거야? 어... 니네 정말로 사귀는 거야? 응? 걔는 뭐 맨날 너만 보고 싶다고 그러냐? 그러게... 귀찮아 죽겠네... 아, 몰라! 나 지금 일부러 그러는 거지? 어! 아, 지금 몇 시간째야, 지금! 내가 못한다 그랬잖아! 아, 그러니까 예언니 빼고 하자니까! 야! 경훈아! 니가 한번 보여줘! 그래! 야! 다들 경훈이 하는 거 잘 봐! 얘가 보통 애가 아니야! 기질 좀 이렇게 봐! 겉도 못 치냐? 언니 하는 거 잘 봐! 응! 그렇지 그렇지! 야, 뭐 그럴 수도 있지 뭐, 괜찮아! 공은 맞췄잖아! 응! 잘 친다! 너보다 훨씬 낫다, 야구! 야, 저거 혜빈이 형한테 다 배운 거야! 혜빈이 형이 누군데? 아, 혜빈이 형이라고, 은성이랑! 야! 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 고사람이 누구야? 아, 몰라! watt 문yal bey 이거 오빠로 위한 편지 읽어! 뭐야 이거? 한 번 보시고 있습니다. 도전자! 웃기대? 웃겨? 야, 유엘리의 시발! 대가리 굴려서 도망갈 생각하지 마! 제세퍼들, 들마졌구만. 들마. 야! 야, 나 한 가지만 물어보자, 너 맨날 메고 다니는 거 그거 뭐냐? 미사일이냐? 미사일? 왜 궁금하냐? 궁금해? 그러면 시바 그때 나와. 제대로 가르쳐 줄 테니까 쉽세야. 웃어, 웃어, 시바! 너 내가 웃겨? 어? 야! 뭐? 아, 이 시바 뭐가 이렇게 시끄러워? 지은성! 오랜만이다. 안녕하세요. 안녕하세요. 누구야? 소빈이 오빠. 오랜만에 한 게임 할까? 가자. 야, 뭐해! 그냥 시바 새끼가. 다음에 또 보자. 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 야, 너 구경 중에 제일 재미난 구경이 뭔지 알아? 불구경이랑 쌍구경이야. 넌 애가 혹시나 해서 그러는데, 너 애들 구석구석 짱 박아놓고 나중에 싸움할 때 와 이러고 막 다 튀어나오고 막, 너 그러는 거 아니지? 부끄럽게. 부끄럽냐? 난 네 얼굴이 더 부끄러운데? 아유, 시발. 이제 붙으려나 봐. 나 가까이 가서 와야지. 야! 야! 야, 이경아! 야, 저 새끼. 이 새끼다. 저 시박 새끼가 지은성이지. 야, 밟아. 시발 새끼. 은성아, 도망가! 아우! 야, 이 새끼야! 아우! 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 이거 왜? 어디서만 가, 이 시방! 왜? 이 시방 새끼야! 나 너무 잘 못 찬다, 막아라 이 씨발라! 저 씨발놈이 저거 마이프렌드를 죽어들어. 야야야, 저 씨발놈이, 씨발놈이. 아, 친구! 야, 괜찮아? 너 괜찮아? 아싸, 잘한다고 그러지 않나? 야, 너 뒤로 빠져. 어? 저 씨발놈이. 나와봐 좀, 나와봐, 나와봐. 이 씨끼가 저거, 애를 뇌사상태로 만들어놨네? 이 씨끼가 아직 못대쳐먹었네, 이거. 이리와, 너 5분만 눈 갖고 있어라. 나 시계없단 말이야. 아, 애씨. 크으! 넌 구석에 짱막혀서 맑게 좀 하지 마. 자, 자, 자! 다시! 아! 이리와! 이상! 나 도워드렸다고 싸구래! 나니가야, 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 나니가야! 나 이 새끼가 싸움 잘하네.